އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން މައުލޫމާތު ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހައްދުންމައްޗަށް އެމަނިކުފާނު ވަޑައިގަންނަވާ މި ދަތުރުފުޅާ ގުޅޭ މައުލޫމާތަށް. ރައީސުލްޖުމްހޫރިއްޔާ ހައްދުންމައްޗަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި އަތޮޅުގެ 11 ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން މިއަދުގެ ފުރަތަމަ މަންޒިލެއް ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ ވަނީ މާވަށަށް. އަދި އެއަށްފަހު މި އަތޮޅުގެ ހިތަދޫ އަދި ކުނަހަންދޫއަށް ވަޑައިގަންނަވާފަވާއިރު، މިއަދުގެ ފަހު މަންޒިލެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާފަ މިވަނީ މި އަތޮޅު ފޮނަދޫއަށް. ފޮނަދޫއަށް ވަޑައިގަތުމުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަހީމްގެ ރަށް އަދި އެމަނިކުފާނުގެ ދާއިރާ ކަމަށް ވުމާއެކު ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދަށް މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަހީމް ވަޑައިގަންނަވާފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. މޫސުމަށް ބަލާއިރު މިއަދު ހަމަ ކޮންމެސް ވަރަކަށް ވާރޭ ވެހި، މިހާރުވެސް ވާރޭ ވެހެމުން ދާއިރު، މި ވާރޭ ތެރޭވެސް ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ކުދި ބޮޑު އެންމެން ވަޑައިގަންނަވާފަވާކަން ފާހަގަކޮށްލެވޭ އަތޮޅުގެ ބަނދަރު ސަރަހައްދަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅު ތެރޭގަ ހަމަ އަތޮޅުގެ ގިނަ ރަށްރަށުގެ ހަމަ ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތައް ފައްޓަވާފަވާކަން ފާހަގަކޮށްލެވޭ. މިދިޔަ ހަތަރު ރަށަށް ބަލާއިރުވެސް ހަމަ ގިނަ މުހިއްމު މަޝްރޫއުތަކެއްގެ ބިންގާ އަޅުވާފަވާއިރު، ކުނަހަންދޫގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ބައެއް މަޝްރޫއުތަކުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަދި ހަމައެކީގަ ބީއެމްއެލްގެ އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތު ކުރިއަށް ނުގެންދެވުނު މައިގަނޑު ސަބަބަކީ ވިއްސާރަ ވެހުން ސަބަބުން ވަގުތުން ގޮތުން އެ އިވެންޓްތައް ކެންސަލް ކޮށްލަން ޖެހުން. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވަނީ ބީއެމްއެލްގެ ޚިދުމަތް މިއަދުން ފެށިގެން ކުނަހަންދޫގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެކަން ވިދާޅުވެފަ. ފޮނަދޫއަށް ބަލާއިރުވެސް ފޮނަދޫގަ ވެސް މުހިއްމު ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން މިވަނީ ނިންމަވާފަ. ފޮނަދޫއަކީ ލާމު އަތޮޅަށް ބަލާއިރު ފާހަގަކޮށްލެވޭ އާބާދީއެއް އޮތް ރަށަކަށް ވުމާއެކު ތަރައްގީއާ ގުޅުންހުރި މުހިއްމު މަޝްރޫއުތައް މި ރަށުގަ ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ވަނީ ނިންމަވާފަ. ރައީސް މިވަގުތު ހަމަ އެމަނިކުފާނު މި ރަށަށް ވަޑައިގަތުމުން ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ކުރިއަށް މިދަނީ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އެންމެ ފުރަތަމަ މި ރަށަށް ވަޑައިގަތުމުން ވަނީ ބައްދަލުކުރެއްވީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަހީމްކަން ފާހަގަކޮށްލެވޭ. ރަށުގެ ހަމަ ކުދި ބޮޑު ގިނަ އަދަދެއްގެ ބަޔަކު ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބިކަން ފާހަގަކޮށްލެވޭ. ވިއްސާރަ ދުވަހެއްގަ ވިއްސާރަ ވަގުތުތަކުގެ ތެރެއިން ވެސް ހަމަ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ގިނަ ރައްޔިތުންތަކެއް ނުކުމެފަވާކަން ފާހަގަކޮށްލެވޭ. ފޮނަދޫއަކީ އާބާދީގަ ގާތްގަނޑަކަށް 3127 މީހުން ރަޖިސްޓަރޑް އާބާދީގެ ގޮތުގަ ހިމެނޭ ރަށަކަށް ވާއިރު، މިރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ 3627 ކަން ފާހަގަކޮށްލެވޭ. މިރަށަށް ބަލާއިރު، މިރަށަކީ ހަމަ ލާމު އަތޮޅުގެ އެހެން ރަށެކޭ އެއްގޮތަށް ވެސް ހަމަ ބިމުގެ ބޮޑު ރަށެއްކަން ފާހަގަކޮށްލެވޭ. ގޮތުން 159.2 ހެކްޓަރު މި ރާއްޖޭގެ އެހެން ރަށްރަށާ އަޅާ ބަލާއިރު ހަމަ ބިމުގެ ޖާގަ ގޮތުން ބޮޑު ރަށެއްކަން ފާހަގަކޮށްލެވޭ. މި ރަށަށް ބަލާއިރު މިވަގުތު ދެ ގެސްޓް ހައުސް މިރަށުގަ ހިނގަމުން ދާއިރު، މި ރަށުގެ ހަމަ ކައުންސިލްގެ ފަރާތުން މި މުހިއްމު ގިނަ ކަންތައްތަކެއް މި ދަތުރުގެ ތެރޭގަ ރައީސަށް ހުށަހެޅުމަށް ހަމަޖެހިފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅު ކޮންމެސް ވަރަކަށް ވިއްސާރަ މި ދުވަސްވަރާ ދިމާވެފަ ވީ ނަމަވެސް ހަމަ ފާހަގަކޮށްލެވޭ ގިނަ އަދަދެއްގެ ކުދި ބޮޑު އެންމެން މި ސަރަހައްދަށް ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވަޑައިގަންނަވާފަވާކަން. ހަމައެއާއެކީގަ ފާހަގަކޮށްލެވޭ ލާމު އަތޮޅުގެ މިއަދު މި ކުރިއަށް ދިޔަ ހަތަރު ރަށަށް ބަލާއިރު، ހަތަރު ރަށުގަ ވެސް ހަމަ ލާމު އަތޮޅުގެ މި ރައީސުލްޖުމްހޫރިއްޔާ ތިން ރަށަކަށް މިހާރު ވަޑައިގަންނަވާފަ ވާއިރު، މި ތިން ރަށުގަ ވެސް ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއްގެ ފެށިގެން ދިޔަކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. ކުނަހަންދޫގަ ރަސްމިއްޔާތައް ނުބޭއްވުނު ކަމުގަ ވީނަމަވެސް، އެ ރަށުގަ ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ހުރިހާ މި ހަރަކާތެއް ނުވަތަ ޚިދުމަތްތަކެއް މިއަދުން ފެށިގެން ލިބިގެން ދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފާހަގަކުރައްވާފަ. ފޮނަދޫއަށް ބަލާއިރު، ފޮނަދޫގެ މިއަދު މަރުޙަބާ ދެންނެވުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާއިރު، ފޮނަދޫގަ މި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން މިރޭ ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. މި އަދި ހަމައެކީގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ކޮންމެ ރަށެއްގެ ރަށު ކައުންސިލާ އަދި ހަމައެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާ ހަމަ އެ ހުންނެވި ކަންބޮޑުވުންތައް އަޑު އައްސަވާކަން. އަދި ހަމައެކީގަ ކުނަހަންދޫގަ އަޅުމެންނަށް ފެނިގެންދޭ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ޝަކުވާއާ އަދި ހުރި ކަންބޮޑުވުންތައް އަޑު އެއްސެވުމަށްޓަކާ އެމަނިކުފާނު ވަނީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރުމަށްޓަކާ ހާއްސަ މަޝްވަރާ ބައްދަލު ކުރެވުމެއް ބާއްވާފަ. މި މަޝްވަރާ ބައްދަލު ކުރުމުގެ ތެރޭގަ ހަމަ ރައްޔިތުން ގިނަ ކަންތައްތަކެއް ފާހަގަ ކުރެއްވިކަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. އެގޮތުން ރަށަށް ކުރިމަތިވެފަވާ އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތުގަ ރައްޔިތުން ފާހަގަކޮށްފަ ވަނީ ރަށުގެ ފެނާ ނަރުދަމާގެ މައްސަލަ. ގާތްގަނޑަކަށް މީގެ ވިއްސަކަށް އަހަރު ކުރިން ސުނާމީއަށް ފަހު އެ ރަށަށް ލިބިގެން ދިޔަ މި، އެ ރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ނަރުދަމާ ނިޒާމް މިހާރު އެންމެ އެކަށީގެންވާ ގޮތުގަ ކުރިއަށް ބޭނުން ނުކުރެވޭކަން އެ ރަށުގެ ރައްޔިތުންގެ އެއް ބޮޑު ކަންބޮޑުވުމެއް. އެހެން ކަމަށް ވުމާއެކީގަ ހިދުމަތް މިހާރު ބޭނުން ކުރަމުންދާ ނަރުދަމާ ބަދަލުކޮށް އަދި ރަނގަޅު ފެންވަރެއްގެ ނަރުދަމާގެ ނިޒާމެއް ޤާއިމްވެގެން ދިޔުމަކީ އެ ރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދި ތިބި ކަމެއްކަން ރަށުގެ ރައްޔިތުން ވަނީ ފާހަގަ ކުރައްވާފަ. އަދި ހަމަ އެއާއެކީގަ އެ ރަށުގެ އޮތް ކަރަންޓު މައްސަލައަކީ ވެސް ހަމަ ރައްޔިތުންގެ އޮތް ކަންބޮޑުވުމެއް. މީގެ އިތުރުން މި އަތޮޅަށް ބަލާއިރު ހަމަ ބިމުގެ ސައިޒު ބޮޑެތި ރަށްރަށެއް ނަމަވެސް، މީސްކޮޅު ބައެއް ރަށްރަށުގަ މަދުވުމުގެ ސަބަބުން ތަރައްގީ އެކަށީގެންވާ ގޮތުގަ ނާވުމަކީ މި ރަށުގެ، މި އަތޮޅު ބަލާއިރު ހަމަ މިއަދު މި ދަތުރު ކުރެއްވި ހަމަ ގިނަ ރަށުގެ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް. އެހެން ކަމަށް ވުމާއެކީގަ ހާއްސަކޮށް ހިތަދޫއާ ކުނަހަންދޫ އެއްކޮށް ކޯޒްވޭއަކުން ގުޅާލެވުމާއެކީގަ މި ސިއްހީ ހިދުމަތްތައް އެ ރަށުގަ ހަމަ ވަރަށް ފުރިހަމަޔަށް ދެވިގެން ދާނެ ކަމަށް އެ ރަށުގެ ރައްޔިތުން ގަބޫލު ކުރޭ. އަދި މި ހިދުމަތްތައް ގާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރެވިގެންދާ މަސައްކަތަށް ބަލާއިރު ހަމަ އާބާދީ ވެފަ މި ވަނީ ރަށްރަށުގެ ތަރައްގީއަށް އެޅިފަވާ އެންމެ ބޮޑު ހުރަހަށް. އާބާދީ އެއްފަސް ކުރުމަށް ސަރުކާރުން އެންމެ ބޮޑަށް މަސައްކަތް ކުރައްވާ މައިގަނޑު ސަބަބަކީ ތަރައްގީ ރަށްރަށުގެ ރައްޔިތުންނަށް ގެނެސްދިނުމަށްޓަކާ މި ބޭނުންވާ ކަން ހަމަ ސަރުކާރުން ވަނީ ފާހަގަ ކުރައްވާފަ. އަޅުމެންނަށް ރަށްރަށުގެ ތަރައްގީއަށް މި ކުރެވޭ މަޝްވަރާތައް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެންދޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ކުދިކުދި އާބާދީތަކުން ހަމަ ބޮޑެތި އާބާދީތަކާ އެއްފަސް ވުމަށްޓަކާ ހަމަ މިހާރު އެ މަޝްވަރާތައް ބައެއް ރަށްރަށުގަ މިހާރު ކުރިއަށް ދާއިރު، ވަރަށް ގާތްގާތުގަ މި ހުންނަ ރަށްތައް އޭގެ މިސާލެއް ގޮތުން ހަމަ މިއަދު އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ކުނަހަންދޫ އަދި ހިތަދޫގެ މަސައްކަތް. މި ދެ ރަށް ކޯޒްވޭއަކުން ގުޅާލެވުމާ އެކީގަ މި ދެ ރަށަށް އިޤްތިޞާދީ ގޮތުން ހަމަ އެކި މި ކުރިއެރުން ލިބިގެން ދާއިރު ހަމަ އެކި ގޮތްގޮތުން މި ރަށަށް މީގެ ފައިދާ ކުރާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ތިން ދުވަހުގެ މުއްދަތަކަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މިގޮތުން މިއަދު ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަވާއިރު އެމަނިކުފާނުގެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ މި އަތޮޅުގެ މާވަށަށް. އަދި ހަމައެކީގަ ދެން އޭގެ ފަހުން އެމަނިކުފާނު ވަޑައިގަތީ ހިތަދޫން. އަދި އޭގެ ފަހުން ކުނަހަންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާފަ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ފޮނަދޫއަށް ވަޑައިގަންނަވާފަ. ފޮނަދޫއަށް ވަޑައިގެންނެވި ވަގުތަކީ މީ ހަމަ ވަރަށް ވިއްސާރަ އަދި އިރުއޮއްސޭ މި ގަޑިއަށް ވުމާ އެކީގަ، އެހެން ނަމަވެސް ހަމަ އަޅުމެންނަށް ފެނިގެން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރަށުގެ ކުދި ބޮޑު ހަމަ އެންމެން މި ގަޑީގަ ހަމަ ރަށުގެ ބަނދަރު ސަރަހައްދަށް އައިސްފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވަޑައިގަންނަވާފަވާއިރު މިއީ އެމަނިކުފާނުގެ ދާއިރާކަން ފާހަގަކޮށްލެވޭ. އަތޮޅު ތެރޭގެ ރަށްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތަކަކީ މީ ވީހާވެސް ގާތުން ރައްޔިތުންނާ އެކީގަ މަސައްކަތް ކުރުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތުގެ ދަށުން ކުރިއަށް ގެންދާ ދަތުރުފުޅުތަކެއްކަން ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަ ކުރައްވާ. އެގޮތުން ހަމަ މި ދަތުރުފުޅުތަކަކީ މީ ކާމިޔާބު ދަތުރުފުޅުތަކެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސިފަ ކުރައްވާފަ. އެގޮތުން ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ޝުޢޫރާ ޚިޔާލު ހޯއްދަވާ އެކަންކަމަށް ރަށްރަށުގަ ހުރި ތަރައްގީ އެޅިފަވާ ބޮޑެތި ހުރަސްތައް މި އަޑުއައްސަވާ އެކަންކަމަށް ކަމާ ގުޅުން ހުރި މުއައްސަސާތައް މެދުވެރިކޮށް ހައްލު ގެނެސް ދެއްވުމަކީ މި ދަތުރުފުޅުތަކުގެ މައިގަނޑު އަމާޒުކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި އެކަން މި ދަތުރުފުޅުތަކުގެ އަލީގަ ހާސިލްވަމުން ދާކަން ވެސް ހަމަ ރައީސްގެ ވާހަކަފުޅުތަކުގަ ތަކުރާރު ކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގަ އެކިއެކި ރަށްރަށުގަ ތަރައްގީއާ ގުޅުންހުރި މުހިއްމު މަޝްރޫޢުތަކުގެ ފެށުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުތަކުގަ ބައިވެރިވެވަޑައިގަންނަވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިއަދު އެމަނިކުފާނު މި ވަޑައިގެންނެވި ތިން ރަށަށް ބަލާއިރުވެސް ރަށުގެ ފުލުހުންގެ އިމާރާތް ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭނުންވާ އިމާރާތުގެ ބިންގާ އެޅުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތާ އަދި ހަމަ އެއާއެކީގަ ރަށްރަށުގެ ސިއްހީ މަރުކަޒަށް އިތުރު ޖާގަ ބޭނުންވާތީ، އެކަން ކުރުމަށްޓަކާ ބޭނުންވާ އިމާރާތް އަޅުމެންނަށް ހަމަ ފެނިގެންދޭ ބިންގާ އެޅުމަށްޓަކާ ހަމަ ރަސްމިއްޔާތުތައް ބޭއްވިގެން ދިޔަތަން. ހަމައެއާއެކީގަ އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ މި ރަސްމިއްޔާތުތަކުގަ މި ފުލުހުންގެ މުއައްސަސާއާ ސިއްހީ މަރުކަޒުތަކާ އަދި ހަމައެއާއެކީގަ ބީއެމްއެލްގެ އޭޓީއެމްގެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތު ދަށުން ބައެއް ރަށުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު އަދި ހަމައެއާއެކީގަ ލާމު އަތޮޅުގަ ހަމަ ލާމު އަތޮޅުގަ އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެންދިޔަ ލާމު އަތޮޅަށް ބޭނުންވާ މުހިއްމު ޚިދުމަތްތައް އެމަނިކުފާނު މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މި ކުރިއަށް ހުޅުވާ ދެއްވާފައިވާކަން. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިއަދު މިވަނީ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. އޭގެ ތެރޭގަ ހިމެނެނީ ލާމު، މާވަށް އަދި ހަމައެއާއެކީގަ މި އަތޮޅުގެ ކުނަހަންދޫ އަދި ހިތަދޫ. މީގެ އިތުރުން މިހާރު އެމަނިކުފާނު ފޮނަދޫއަށް ވަޑައިގަންނަވާފައިވާއިރު، ފޮނަދޫގެ ރައްޔިތުންނާ މި ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ހާއްސަ ޖަލްސާ މިރޭ މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ވަނީ ހަމަޖެހިފަ. އެހެންކަމަށް ވުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ޖަލްސާ ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާހިސާބުން މި ލައިވް ކަވަރޭޖް މި ވަގުތަށް މެދުކަނޑާލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.